খবরটা দেওয়া ইলা অইছে না। হ্যাঁ, আমিও মানি যে পুরাপুরি যে উত্তর দক্ষিণ অইছে, এমনও আমি কইতাম নায়। পুরাপুরি যে পূর্ব পশ্চিম অইগেছে, ইখানও কইবার কুনু সুযোগ নাই। গত বুধবার সিলেটের 25 নং ওয়ার্ডের দক্ষিণ সুরমা দাউদপুর মুসারগাঁও এলাকায় এক মৃত ব্যক্তিকে পূর্ব পশ্চিম করে কবর দেয়া হয় বলে অভিযোগ করে স্থানীয় এলাকাবাসীরা বিভিন্ন যোগাযোগ মাধ্যমে বিবৃতি দেন। বিষয়টি নিয়ে সামাজিক যোগাযোগ মাধ্যমে ব্যাপক আলোচনার ঝড় ওঠে। উক্ত বিষয় নিয়ে এলাকাবাসীর সাথে কথা বললে তারা জানান যে মৃত ব্যক্তির নাম তসন মিয়া। তারা অভিযোগ করে বলেন যে মৃত ব্যক্তির পা পশ্চিম দিকে এবং মাথা পূর্ব দিকে করে মুর্দা দাফন করা হয়েছে। অন্যদিকে যারা মৃত ব্যক্তিকে দাফন করেছেন তারা বলেন, এখানে কবর খননে কিছুটা ভুল হয়েছে ঠিকই, তবে আমরা পুরোপুরি পূর্ব পশ্চিম বা উত্তর দক্ষিণ করে দাফন দেইনি। এই বিষয় নিয়ে দুপক্ষের সাথে আমরা কথা বলি। উনি লোকাল মানুষ, উনার বাড়ি মুসারগাঁও, মুসারগাঁও। আর এখানে আসার পরে আর আমি মানে কিচ্ছু বলতে পারি না। যেমন আমি আম্মক বনে গেছি, কবরটা দেখিয়া কোন দিকে করালটা নিব, কোন সাইডে নিব, মানে এইটা আমার মানে দিশাহারা হয়ে গেছি, বুঝছেন? এরপরে একজনে আমারে বলছেন, মুরব্বী বলতেছেন যে কবরে কে নামবেন, নামো তাড়াতাড়ি। তখন আমি বললাম যে আমি নামবো। আমি কই রে, আমি কোন দিকে দিতেছি, মানে আমি কইতাম পারাম না কিচ্ছু, কেউ মাতেও না এখানে, কেউ কিচ্ছু মাতেরও না। ওই তো দেখলাম যে আমি আর ইনো মাঝে একলা মাতিয়া কিতা করমু, তা আচ্ছা ঠিক আছে, যাইগি। সকাল থাকি যে এই ঘটনা ঘটতেছে, যে কবরটা মানে এইদিকে হইতেছে, যে এইগুলা নিয়ে মানে আলোচনা হইতেছে, এইটা আমি কোনো বিষয় জানি না। তারপর মাটি দেওয়ার পরে যে সময় যাই, তখন গিয়া মানে আমি মানুষের কাছ থেকে খালি শুনি যে এই কবরটা দেওয়া ইলা হইছে না। এরপর থাকি মনে করেন আমরা সবাই পঞ্চায়েতে এক হই গেছি। এক হইয়া কালকে মসজিদও আলোচনা করা হইছে, তারারে ডাকা হইছে, তারা আইছন, মুরব্বী আইছন, আইয়া কইছন যে আমার মানুষ, আমি মাটি দিছি, আমার গুনা হইলে আমার হইব, পাপ হইলে আমার হইব, অয় আমারটা আমি বুঝবো। ও তাইন সিদ্ধান্ত দিয়া তাইন গেলা গিয়া। আর আমরার যেন ও এলাকার যেন আরো পঞ্চায়েত মুরব্বী নাইন আছন, কেউর লগে কোনো আলোচনা তাইন না করিয়া তাইন ডাইরেক্ট গেছন গি। আসসালামু আলাইকুম। ওই ঘটনা হইল গিয়া, এখানো জাগাটা হইল গিয়া একটু রাউন্ড, এবং আমি, আমার আব্বা, আমরা জাগাত গেছি, ও আমার বাড়ির তারা থাকতা, তারা বহুত দিন থাকি তারার মা বাপ অন্য মাঝে আসলা, কাম কাজ করতা। ইভেন এর বাদে তারার জন্ম হইছে, তারা ওলান আছইন, তারার বাপর বাড়ি হইল গিয়া টুকর বাজার, তান বাপর নাম হইল জমির আলী। ও তানোর দুই ফুয়া, আমার দাদা তারারে ফালছইন। এর বাদ থাকি তারা আমরার বাড়িত কাম কাজ করিয়া আছইন, বর্তমান পর্যন্ত রইছে। এখন তান ভাই গতদিন অন্য মাঝে মারা গেছইন। তাইন টিবি রোগর লাগি তাইন অন্য মাঝে ঘরো বই থাকতা। তানরে বহুত চেষ্টা করছি। আগে তান দোকান আছিল না, আমরা খাইস্তরাইল মসজিদর ইকানো। আমার আব্বায় ব্যবসা বাণিজ্য দিয়া দিছলা, বাট তাইন ইতা কিচ্ছু রাখতা পারছি না, সবতা খুয়াইলিছে। এর বাদে তানোর ও ঘরো বই থাকতা, টিবি রোগর বাদ থাকিও তাইন আর কি আর বারইছইন না। এর বাদে চিকিৎসা করাইছে, এর বাদ থাকি আর তাইন বারইতা না। যাই হোক, আমরা খানি উনি দিছি। এখন এই কবর দেওয়ার যে বিষয়টা, এই বিষয়টা হইল গিয়া, এই জাগাটা হইল গিয়া একটা রাউন্ড জাগা। এখন আমি আমার আব্বারে কইছি, আমার আব্বা বয়স্ক মানুষ, 80 প্লাস বয়স তানোর, তানরে আমরাও কিন্তু কইছি, বলে, "আব্বা," আমি কম্পাস ফালাইছি নিজে, যে, "আব্বা, ইটা তো একবারে সোজাসুজি অর না, আপনারা সাংবাদিক অকল আছইন, আপনারা জ্ঞানী মানুষ আছইন, আপনারা আপনারার মোবাইলর কম্পাস ফালাইয়া আমার অনুরোধ থাকলো, দেখবা যে ফাওটা কিতা ডিরেক্ট পশ্চিমে দিকে গেছে, আমার অনুরোধ আপনারা দেখবা।" হ্যাঁ, আমিও মানি যে পুরাপুরি যে উত্তর দক্ষিণ হইছে, এমনও আমি কইতাম নায়। পুরাপুরি যে পূর্ব পশ্চিম হই গেছে, ইখানও কইবার কোনো সুযোগ নাই। যেহেতু এখন টেকনোলজির যুগ, আপনারা কম্পাস ফালাইয়া আপনারা এই জিনিসটা দেখার অনুরোধ রইল আমার। এবং এর বিষয় লইয়া যে জিনিসগুলা, যে তাইন আমার দাদার ফুয়া আছলা বা জাগা সম্পত্তি, হ্যাঁ, ইগুলা তো আপনারা প্রমাণ দেখাইলাম, তানোর ভাইর স্টেটমেন্ট আপনারা পাইলা যে তারা কিতা হাছাউ আমরার দাদার কোনো কিছু আছলা নি, আপনারা পাইলা। এই তো ভুয়া কথা ছড়ানি অর, আমরারে হেয় প্রতিপন্ন করা অর, আমরারে সামাজিকভাবে আমরার ফ্যামিলির একটা কিতা আছে, আমরার সম্মান আছে। এখন কিছু মানুষ উঠিয়া পড়িয়া লাগছে ইগুর পিছনে, যাতে আমার আব্বারে সহ আমরারে হেয় প্রতিপন্ন করা যায় এই জিনিস লইয়া। প্লাস গতদিন আমরার খতিব সাবে জুম্মার পরে আমার ভাইরে ডাকাইছইন, আমার আব্বারে ডাকাইছইন, আমরা গেছি। যাওয়ার বাদে খতিব সাবে কইছইন, খতিব সাবরে আমার আব্বায় বালা করি বুঝাইয়া দিছইন। এখন খতিব সাবে কইলা যে লাশ যেহেতু দাফন হই গেছে, আর পুরাপুরি কম্পাস ফালাইয়া দেখছইন যে ইরো পশ্চিমেদি ঠেং গেছে না, হ্যাঁ, হয়তো পুরাপুরি আমি কইতাম না যে উত্তর দক্ষিণও হই গেছে, কিছু অ্যাঙ্গেল আছে, একবারে যে পশ্চিমেদি ফাও গেছে গি, কারণ আপনারা দেখিলেন যেন, আমার অনুরোধ থাকলো। খতিব সাবে উঠিয়া কইছইন যেহেতু পুরাপুরি পশ্চিমেদি ঠেং গেছে না, অতএব এখন দাফন হই গেছে, 3 দিন হই গেছে, যেলা আছে অলা থাকউক, আর এই লাশর ওয়ারিশ যারা আছইন তারা এর দায়ভার গ্রহণ করবা। আমার আব্বায় সবর সামনে কইছইন, "জি অয় হুজুর, ইখান যেহেতু হই গেছে, আমার ভুল, আমি এর দায়ভার গ্রহণ করলাম।"